1박 2일침 1박 2일 더 있어요. 내가 아브라브리였으면 보니까 나는 어깨를 들고 왔다가 엄청 그날 행운을 봤잖아. 그래? 저번에 그거 하나씩. 다 나갔어요. 네, 감사합니다. 소떡 소떡. 추워. 전지적 참견 시점에서 먹은 소떡 소떡. 일로 와. 좀만 송. 아침이라서 라면 진짜 싫은데 얘들이 먹고 싶다고 해서 시켜줬어. 모닝 라면. 응? 생각보다 매운데? 안 매운데 생각보다. 이제 다시 출발. 강남 스타일. 진짜? 오, 탔다 가자. 내가 근데 어머머머머머머. 우와, 이거. 야. 여기는 덕유산 국립공원. 근데 와, 이게 돼 있네. 막혀 있네. 밑에는 완전 봄에 눈 1도 없는데 위에는 완전 한겨울이에요. 여기 한겨울. 3월 중순인데 한겨울. 기온 11도인데. 와, 진짜 멀리까지 보인다 오늘. 우와 엄마 저기 봐봐. 우와, 할머니 딱 안 보이잖아. 할머니 때. 할머니 때가 안 보여? 와, 진짜 멀리까지 보여. 모자를 써라. 가자. 눈이 너무 많이 와가지고 안 미끄러지게 신발에다가. 그거 뾰족뾰족하게 된 거? 그거. 덕유산 오실 분들은 이젠 필수. 이젠 필수. 4월달까지도 눈 있을 것 같아요. 맞지? 여기는 좀 길이 녹아 있어. 너무 힘들다. 와, 내려오는데 너무 스릴 넘쳤어요. 와, 너무 힘들어. 저게 라제 통로. 뒤통수. 간장. 벌써 간장. 먹고 있는다. 간장. 엄마 설. 맛있겠다. 이거를. 오, 우리도 담그자. 축하 더 들고 왔어. 엄마 근데 그거에 담그는 게 아닌데? 그래? 엄마 물떡 다 됐어. 많이 먹어, 많이 먹어. 진짜 배부르게 먹었어요. 근데 너무 늦게 가가지고 손님이 우리밖에 없었어요. 오렌지 사탕 하나씩 주셔서 받아왔어요. 맛있겠다. 따라라라라. 이 휴양림 특징이 침대가 있어요. 침대. 따라라 쫀짠. 여기 휴양림은 장작이나 이런 걸 사야지 이거를 쓸 수 있어요. 따로도 대여할 수 있는데 장작을 사도 가격대가 비슷해요. 시작.
와 이제 불 붙기 시작한다. 불 조금부터 따뜻하다. 아 딱 좋아. 버터 올리기는 실패. 꺼진 줄 알았는데 다시 살아나는 불이다. 다시 살아나는 불. 고기기름이 무섭다 이렇게. 짠. 불 다시 피웠어. 파이어. 라면 다 됐어. 라면 다 됐어요. 아 맛있겠다. 오 따뜻해. 그치? 꽃이라던데? 오 잘 익었어. 완전 짙은 갈색 만들고 싶은데 그거 잘 안 되네. 엄마. 아침 메뉴는 갈비. 와 새소리 들려요. 새소리. 공기 너무 좋아요. 아 너무 좋다. 이렇게. 와. 커피도 들고 왔어요. 커피. 와 너무 좋다. 탁 트였다 풍경이. 빵 하나만 먹고 가자. 와 카페라는데 진짜. 와 분위기. 테이크아웃 해? 아 멍멍이도 있다. 멍멍이다. 애기들이랑 사진 찍고 놀기 좋은 카페인 것 같아요. 이게 불멍도 할 수 있대요. 5,000원 주면. 애기들은 젤라또, 옥수수 크림 라떼. 오! 마무리는 야구 게임. 오! 이게 끝이 아니라 나바사고. 네. 고맙습니다. 감사합니다. 먹어봐.